ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศรีลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วน้อง คี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กั๋นทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะภาค 6 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย เดี๋ยวลำบาก เดี๋ยวสบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี ประเดี๋ยวต้องไปสู่โลกหน้า เดี๋ยวต้องลาจากโลกนี้ รีบเร่งทำแต่ความดี อย่ารอรีว่าเดี๋ยวทำ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ครูบาสังฆเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขสวัสดียามเจ๊า บรรดาป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้าจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศ ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ ตี้ตางต้านเจ้าอาวาส ตางผู้ใหญ่บ้าน กำนัน ป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสาย หื้อบรรดาญาติโยมศรัทธาได้ฮับฟังเสียงธรรมะในยามเจ๊า พร้อมกั๋นนี้เจริญปอนป้อออกแม่ออกตี้ติดต๋ามฮับฟังกั๋นตางวิทยุออนไลน์ ซึ่งได้ลิงก์ออกไป ใผตี้มีโทรศัพท์มีหยังก็สามารถเปิดฮับฟังได้ เข้าไปตี้วัดฝายหิน ก็จะมีสัญญาณลิงก์วิทยุออนไลน์ ตางโทรศัพท์ก็ฟังได้ หรือตางเว็บไซต์ของวัดวังสิงห์คำ ก็เข้าไปติดต๋ามฮับฟังกั๋นได้เน่อ ขอขอบพระคุณทุกท่านตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ทุกๆ รายก๋าน ทุกๆ สถานีตี้ได้จัดรายก๋าน และกราบขอบพระคุณครูบาอาจ๋ารย์ตี้ได้ติชม ได้ฮับฟัง บ่ว่าจะเป๋นครูบาสังฆมหาเถระเจ้าก็ฟัง ตี้เกล้ากระผมได้นำมาเตสน์ ตลอดจ๋นพระสงฆ์องค์เณรก็หลายวัดหลายวา หลายรูปหลายองค์ ตี้ติดต๋ามฮับฟังก๋านเตสน์แบบปื๊นบ้านล้านนา เวลาปบปะเจอกั๋นหลายตี้ ครูบาอาจ๋ารย์ก็ดี พระเจ้าพระสงฆ์องค์เณรก็ต๋าม โอ้ ตุ๊ลุง ต้านพระครู ผมฟังรายก๋านตลอดเน่อ ติดต๋ามรายก๋านต้านพระครู ติดต๋ามรายก๋านตุ๊ลุงตลอด เอาเป๋นแนวในก๋านเตสน์ ก็ขอกราบขอบพระคุณจุ๊ต๋นจุ๊องค์ด้วยความเคารพนับถือเน่อ ตางวัดตางวาก็เหมือนกั๋น ตื่นมาตั้งแต่ตี 4 ทำภารกิจส่วนตั๋ว ตี 5 ก็ขึ้นทำวัตรสวดมนต์ บำเพ็ญทำสมาธิภาวนา ก็มาเตสน์เตสนา หมุนเวียนกั๋นไปก็เดี๋ยวก็ค่ำละ ภารกิจต่างๆ เกือบจะบ่ได้ทำกั๋นเต๋มตี้ ในส่วนปี้น้องจาวบ้านก็เหมือนกั๋น ภารกิจก็ตื่นเจ๊าก็ทำกิจวัตรส่วนตั๋วของใผของมัน ไหว้พระสวดมนต์ แล้วก็เตรียมตั๋วจะไปทำก๋านทำงานกั๋น ก็ขอคุณพระคุณเจ้า พระพุทธ พระธรรม พระสงฆ์ แก้วเจ้าตังสามประก๋านปกห่ม ครูบาสังฆเจ้า ภิกษุสงฆ์สามเณร และป้อออกแม่ออกศรัทธาเฮาเน่อ หื้อวันนี้ก็ขอหื้อได้มีความสุขในก๋านทำงาน ในก๋านปฏิบัติภารกิจศาสนกิจของจุ๊ต๋นจุ๊องค์ตวย โอกาสบัดนี้ เจ๊ารุ่งอรุณวันใหม่ ฮับธรรมะ ฟังเตสน์ฟังธรรม เจิญต้านตังหลายเน่อ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ณ โอกาสบัดนี้ แล้วกำเดียวต๊ายรายก๋าน เฮาก็ก้อยมาปบมาปะ มาอู้มาเอยกั๋นต๋ามปกติ สัก 4-5 นาที นำข่าวสารมาแจ้ง แล้วก็อนุโมทนาขอบคุณกับทุกท่านเน่อ โอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนา เปื้อนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญัง อัปปะมัตโต วิจักขะโณติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ห้อยเจยบาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่เอาเป๋นตี้สอนใจ๋ จักใค่กล่าวจี้หื้อแจ้งถี่ต๋ามมี ดังพระมุนีตี้ไหว้เตสนาไว้เมินมาบัดนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าศาสนา นำสัตตามวลหมู่หื้อป๊นจากมารภัย เตสนาไขบอกเล่าหื้อฮู้เก๊ากองดี ได้เว้นหนีกรรมบาปอันกระหยาบจังไร ก๋านว่ามีใผมากล่าว หรือมีข่าวมาเถิงหู หื้อพิจารณาดูถี่สั้น อย่าด่วนสั้นเอาเบา อย่าถือเอานุ่นงิ้ว ใจ๋จุ่งติ้วเอาหินผา กั๋นฟังเขาจ๋าโดยง่าย ก็จ้างฮ้อนฮ้ายไปหลัง ตุ๊กปะปังจ่องห้อยได้ต๋ามก้อยเกืองกา พ่องก็จ๋าหื้อได้ พ่องก็ใก้หื้อเสีย แม่นลูกเมียมากล่าว อย่าฟังฟ้าวตวยต๋าม แม่นคนหลายหลามใหญ่น้อยมากล่าวถ้อยกำดี ว่าต๋นบุญมีมาเกิด ต๋นเจ้าว่าต๋นผาเสริฐมีมา จุ่งพิจารณาสันส่อง หื้อแม่นจ้องกองดี ดังราชสีห์ตั๋วนึ่งเล่า อยู่ป่าเซาหิมพานต์ หันกวางฟันมาจ๊าง อันสัตว์ป่ากว้างนานา หกแล่นมาเป๋นหมู่ ต๋นไม้ลู่เป๋นสาย ได้เจ็บหลายไม้หมาด ก็โอกาสจะถาม ใคร่ฮู้ความเก๊าเหตุ หื้อเขาป๊นเขตเคืองขี ดังนิยายมีแต่ก่อน เจ้นปู่หม่อนปิตา ว่ายังมีกระต่ายตั๋วนึ่งนาบ่ไร้ นอนอยู่ใต้ต้นตาล พงสำราญมาม้อย ดาจักม้อยหลับไป ลมกวัดไกว่หลายหลาก หน่วยตาลหากปายบน หล่นลงหนต่ำใต้ ตกถูกใส่ใบแห้ง อันงาค้างแจ้งหนเหนือ เสียงดังเหลือมีก้องสนั่นฮ้องไพรสน กระต่ายต๋นสะดุ้งสติฟุ้งเววา กึ๊ดว่าดอยผาจักล่ม แผ่นดินล่มเปปัง บ่กึ๊ดยังเหตุเก๊า ว่ามีแต๊เล่าสันใด ป้อยหนีไปบ่จ๊า เอาไปนาเป๋นหมาย ย้อนกั๋วต๋ายหมู่หมู่ รีบบอกเจ้าหมู่เร็วปัน ว่าจุ่งปากั๋นอย่าจ๊า แล่นจอมข้าเร็วไว ก๋านบ่ไปนั้นไส้สูจักได้เมือมอน เหตุดงดอนป่าไม้ แผ่นดินใหญ่แตกม้าง บ่หลอข้างตี้อยู่ หื้อไปสู่เร็วปัน ย้อนข้าหันสันถี่ บ่มีตี้สังกา จิ่งแล่นมาสู่รอด อิดหิวหอดดาต๋าย สัตว์ตังหลายน้อยใหญ่ อยู่ป่าไม้ดงดาน คือกวางฟานแรดสู วอกก้างหมู่นางนี จุมเสือหมีหยาบจ๊า ตังจ๊างและม้างัวควาย หมูป่าหลายละเลือน กระทิงเถื่อนดงตาล ได้ยินมันป่าวฮ้อง สนั่นก้องแดนไก๋ ก็ใส่ใจ๋ว่าเป๋นแก่น ว่ามีแม่นเป๋นหมาย ต่างกั๋วต๋าย จุผู้แล่นสะสูสะสน กระต่ายต๋นหยาบจ๊า แล่นก่อนหน้านำตาง ลัดดงขวางห้อมห้วยเหว ลิงจ้วยผาจาน ไม้ดงตาลน้อยใหญ่ หักล้มไขว้เปปัง มีเสียงดังคระครื้น ดังจักฟื้นดงรี ตี้นั้นราชสีห์อาจกล้า แอ่วสอดล่าดงดาน หันกวางฟานแรดจ๊าง วอกหุยก้างนางนี ตังเสือหมีลิงเม็น หกวิ่งเต้นต๋ามกั๋น เสียงเนืองนั้นมีก้องสนั่นฮ้องดงราม ก็จะถามใคร่ฮู้ ว่าสูมวลหมู่ตังหลาย แล่นผันผายสะเซ้า จักไปสู่ดาวแดนใด หรือมีภัยน้อยใหญ่ เดือดฮ้อนไม่สังจา จุ่งใค่จะบอกเล่า เถิงเหตุเก๊าต๋ามมี สัตว์ดงรีมวลหมู่ ต่างกล่าวอู้ไขปัน ว่ากระต่ายมันตั๋วนี้ ได้กล่าวจี๊ไขกำ ว่าดงดำป่าไม้ ดงดอยใหญ่ผาหิน ผืนแผ่นดินใหญ่กว้าง จักแตกม้างขจายกั๋น สูตังหลาย เนิ่นจาเตี้ยงความหน้ามรณา กระต่ายจะบอกกล่าว ก็ฟังเฝ้าผายพัน แล่นตวยมันบ่จ๊า เยียวกั๋วความหน้าต๋ายหนี ราชสีห์อาจกล้า บ่ได้จ๊าจะถาม ว่าดูรากระต่ายดงรามตั๋วปู้ มึงได้ฮู้และหัน ว่าในดงตาลใหญ่กว้าง แผ่นดินล้มม้างในจา จึงใค่จะกล่าวอู้บอกเจ้าหมู่ตังหลาย กูนี้หมายใคร่ผ่อหื้อแจ้งต่อกับต๋า จุ่งไกล้กล้าปอกเต๊าไปตี้เก่าบัดเดี่ยว กระต่ายดงเขียวหยาบจ๋าก็กล่าวว่ากำไป ข้าแด่เจ้าดงไพรตั๋วอาจ ข้าบ่มรณาตเป๋นผี ย้อนฟ้าวหนีกล้าพราก จึงป๊นจากตางต๋าย ข้าบ่หมายคืนสู่ยังตี้อยู่เดิม ตี้ราชสีห์เถื่อนทอง ก็ส่งเสียงฮ้องเร็วปัน ข่มขนาบมันบ่จ๊า ว่ากูจักฆ่ามึงต๋าย มึงจะหมายแล่นหลีไปอยู่ตี้แดนใด กระต่ายดงไพรนั้นไส้ กั๋นราชสีห์ใหญ่ข่มขนาบ สั่นทะทาบยินกลัว ก็ก้มหัวหมอบอยู่ บ่จ่างกล่าวอู้ไขกำ แล้วฟ้าวนำไปหน้าป่าเจ้าป่าราชสีห์ ตังสัตว์ดงรี น้อยใหญ่หมื่นตั๋วได้เป๋นตรา รีบไกล้กล้าไปสู่ยังตี้อยู่ต้นตาล กระต่ายดงดานนั้นเล่า ก็บอกเล่าต๋ามมี ราชสีห์ขวาดฮู้ว่ากระต่ายหลับอยู่สำราญ มีหน่วยตาลตกใส่ใบตาลใหญ่อันแห้ง ค้างอยู่แจ้งหนเหนือ เสียงดังเหลือใจ๊จ๊า ดังฟ้าผ่าลงมา กระต่ายนี่นาหลับอยู่ บ่ขวาดฮู้คิงต๋น ใจ๋เวบ่นไหวหวั่น กึ๊ดดอยลั่น จักล้มปัทวีล่มทลาย ยินกลัวต๋าย หมู่หมู่จิ่งบอกเจ้าหมู่บ้านเดียว ต่างรีบเร็วแล่นกว่าลัดดันป่าดงนา เหตุสัตว์นานาน้อยใหญ่ บ่พิจารณาใคว่หันใส่ ต่างใส่ใจ๋แน่มั่นว่าเหตุนั้นมีมา ดังมันจากล่าวอู้ จิ่งแล่นสะสู่สะสน โกลาหลอันใหญ่เกิดขึ้นใคว่ลวงลาย พ่องบำวายโมยมัง บ่หล่อข้างลำบาก แข้งขาหากกุดก๊าน เตียวยั้งหานเสสาม ตุ๊กปักขำจ่องหอย ได้ต่ำก้อยเครื่องขี่ ราชสีห์เจ้าป่าฮู้แจ้งกว่าจุอันอัน ก็ไขปันบอกเล่าหื้อสัตว์ป่าเศร้าดงรี ได้รีบหนีคืนสู่ในตี้อยู่ ไผมันก็มีหั้นแลนา มูลศรัทธามวลหมู่อันพร้อมอยู่ฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อบทใด กำจ๋าใค่สอนกล่าวว่ากั๋นมีข่าวมารอดหู หื้อคะนิงดู สันถี่หื้อแม่นตี้กองธรรม ได้ยินกำกล่าวอู้ แม่นหลิ่งลู่ตวยลม กั๋นบ่สมมักใฝ่ปาเอาไม้เครื่องขี ลางเตื้อมีคนบาปใจ๋กล้าหยาบปะลา เอาคำขามาล่อ คือแหวนแก้วก้อเจียงคานซ้อยสังวาล ก้ามากตี้แต๊หากของเก๊ มีเหลี่ยมเล่ห์บ่ไร้ สั่งเก็บไว้บ่ สั่งเก็บได้บ่จา ตัดสองหน้าเฮารา มีมายาหลายแหล่ สั่งกล่าวแก่กำดี ว่ากำขามีก้าใหญ่ เฮานี้ใซ้ตังสอง เก็บได้ของก้ามากสอง เฮาหากเสมอกั๋น ควรจักปั๋นบิดแบ่งหื้อถูกแห่งกองธรรม ขอเอาคำนี้เล่าไว้กับเจ้าสันเดียว ข้าจักเรียวคืนสู่ยังตี้อยู่เกหา ย้อนบุตรายังน้อย พงอ่อนอ้อยเยาว์วัย หรือแสงจากไขนั้นนี้ อย่ากล่าวจี้จะจากล่าวจี้นานา หื้อเฮาราใฝ่เอื้อได้ลงเจื้อตวยต๋าม ยังจ๋ากำงามกล่าวถ้อย อันว่าสายสร้อยธรรมรงค์ เครื่องประดับองค์นี้ ใส่ขอเงินไว้ปั๋นข้า เกิ่งนึ่งก้าคำขา กั๋นเฮาราเจื้อง่าย จกเงินจ่ายมันไป ได้คำใส่นั้นเล่า เตี้ยย่อมเปล่าสูญโญ เป๋นตุ๊กข์โขบ่น้อย ไหลหลั่งถ้อยตวยจอม ได้คำป๋อมนั้นใส่ปาหื้อได้หมองผ่าน แถมประก๋านนึ่งเล่า ฮู้กึ๊ดเล่าคะนิงหมาย ว่ากั๋นญิงจายใหญ่น้อย มากล่าวถ้อยจ๋าไข จักจวนไปนั้นนี้ ทำงานตี้สบายเงินหลายจักได้ ควรกึ๊ดไขว่ไปยาว แม่นด่วนป๋าวหาดเฮา รีบฟั่งฟ้าวตวยไป จักตุ๊กข์ใจ๋เมื่อซ้อย ได้ต๋ามก้อยทารน ควรผ่อต๋นตั๋วเก่า ว่าเฮานี้เล่าสันใด คนใก้ไก๋ผู้อื่นมีอันหมื่นเถิงแสน พับไขว้แดนมวลหมู่มีความฮู้นักหนา รูปโสภางามอาจสังบ่โอกาสเอาไป เป๋นสันใดนั้นไส้มาใคร่ได้ต๋นเฮา คะนิงเอาดังนี้ เอาเป๋นตี้พิจารณา หื้อมืนต๋าผ่อกว้าง กึ๊ดอาจอ้างไปยาว สืบสานสาวถ้วนตี้ หื้อแม่นตี้ต๋ามกอง พ่องก็ป่องหื้อได้ พ่องก็ใก้หื้อเสีย แม้นหันเหหลิงหลู่ เจื้อกำอู้ต๋ามลมกั๋น บ่สมดังอ้างได้วิดว้างเครื่องขี จุมคนดีมีมาก คนฮ้ายหากมีหลาย ตังญิงจายหนุ่มเฒ่า ดังปราชญ์เจ้าอดีตา จะสอนมาบอกจี้ว่าหื้อเฮานี้ยังเจื้อใจ๋ใฝ่เอื้อตางดี เจื้อว่าพระมุนีปิ่นเกล้า คือพระพุทธเจ้าเฮารา ตรัสผญาขวาดฮู้ ใผบ่อู้ใค่ปัน ฮู้และหันแจ้งถี่ บ่มีตี้สงสัย ฮู้พิจารณาไปสันส่อง หื้อแม่นจ้องกองธรรม หันว่าปาปกรรมใหญ่น้อย เป๋นตั๋วถอยกาลี หันว่าบุญมีเตี้ยงแต๊ บาปมีแน่เป๋นหมาย เจื้อว่าญิงจายน้อยใหญ่ ตกอยู่ใต้เวรกรรม ก๋านกระตำกรรมบาปอันกระหยาบกาลี บาปกรรมมีตอบสาย ได้ตกฮ้ายจังไร กั๋นกล้าไกลละพรากต๋ายละจากเมืองคน ย่อมเอาต๋นตกตอดลงสู่รอดอเวจี ก๋านกระตำดีนั้นไส้ สร้างบุญไว้บ่ขาด บ่ประมาทลาสา บุญจักปาส่งอยู่ หื้อได้อยู่เจยบาน ย่อสุขสำราญค่ำเจ๊า บ่โศกเศร้าเครื่องขี ก๋านต๋ายหนีกล้าพราก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ บ่อย่าจารณา มูลราชศรัทธามวลหมู่ ตี้พร้อมหน้าอยู่ฟังธรรม ฟังแล้วจ๋ำจดจื้อ อย่าได้หื้อหายหนี ดังบาลีแต่ไท้อันตั้งไว้ว่า สุดสูสัง ละภะเต ปัญญัง อัปปะมัตตัง วิจักขโณ ดังนี้ใค่กล่าวจี๊เป๋นไตว่า ปุคคละผู้ใดก็แล้วใจ๋ผ่องแผ้วยินดี ฟังเมธีปราชญ์เจ้าอันบอกเล่าไขกำ โดยใจ๋คบยำบ่ขาด บ่ประมาทลาสา ฮู้พิจารณาสันที หื้อแม่นตี้กองดี ผญามีผาเสริฐ เตียนย่อมเกิดมีมา ได้นำปาป๊นจากตางตุ๊กข์ยากมารภัย แม่นคนใก้ไก๋ใหญ่น้อย มากล่าวถ้อยไขกำ จุ่งจะจักจุ่งนำ นั้นนี้ควรกึ๊ดถี่พิจารณา อย่านำหน้าหลิ่งหลู่ต๋ามกำอู้คนหลาย จ้างประวายเมื่อซ้อย ได้ต๋ามก้อยมองผ่าน ดังนิทานบอกเล่าว่า สัตว์ป่าเศร้าดงนา ฟังกระต่ายจ๋าเอิ้นเป่า ก็ฟังฟ้าวตวยไป บอกคะนิงในกึ๊ดสอด พ่องมวยมอดมรณา พ่องแข้งขาหักลาก ได้ลำบากเคืองขีด ดังราชสีห์ตั๋วอาจ หูกึ๊ดขวาดหันใส หื้อสะดุ้งไพร่ใหญ่น้อย กล้ากลาดกล้อยต่างวาย คือป๊นต่างต๋ายจุผู้ หื้อได้อยู่สวัสดีนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสน์กำสอนเรื่องอย่าถือนุ่นงิ้ว หื้อติ้วหินผา ก็บังคมสมเร็จเสด็จ วันนี้ก็เป๋นวันพระวันศีล ศีลตี้สองของก๋านเข้าพรรษา วันนี้ญาติโยมศรัทธานาบุญก็ไปวัดไปวา จ๋ำศีลกิ๋นตาน บำเพ็งภาวนา ต๋ามภาระหน้าตี้ของจาวพุทธ เข้าพรรษามีตึงหมดกั๋น 13 ศีล ศีลนี้เป๋นศีลตี้สองแล้ว วันเวลารวดเร็ว แล้วก็วันนี้ก็เป๋นวันหยุด ปี้น้องศรัทธานาบุญ แต่ละวัดแต่ละวาก็คงจะหลาย คงจะไปร่วมบุญกุศล บำเพ็งภาวนา ในช่วงเจ๊าก็มีก๋านทำบุญตักบาตร ต๋ามวัดวาอารามต่างๆ กู้วัดกู้วาเน่อ ในช่วงก๋างพรรษานี้เป๋นโอกาสตี้หมู่เฮาตังหลาย ได้ร่วมประพฤติวัตรปฏิบัติธรรม ถ้าวันพระวันศีลไปตรงกับวันหยุด ก็จะเป๋นโอกาสเวลาตี้ญาติโยมได้ไปฟังน้ำฟังธรรม ไปประพฤติวัตรปฏิบัติธรรมกั๋น ก็ขอเจียเจิญเจริญปอนเน่อ ทำบุญสุนตาน เปิ้นว่าทำบุญไปเต๊อะ มันบ่สูญหาย จักสุขสบายต่อเต้ากุ้มเฒ่า ทำบุญไปจิตใจ๋เฮาเบิกบานแจ่มใส อย่างตี้ครูบาอาจ๋ารย์เปิ้นเกยชี้แนะชี้นำ บุญคือความสุขใจ๋ ตานคือก๋านหื้อ คือก๋านหื้อปั๋น ถ้าเฮาหื้อปั๋นสละสิ่งของของเฮาด้วยจิตใจ๋อันเป๋นบริสุทธิ์ ยกใส่เกล้าใส่หัวสัจจะอธิษฐาน ทำบุญสุนตานไป ทำแล้วจิตใจ๋เฮาเบิกบาน นั่นแหละบุญกุศลเกิดขึ้น แต่ถ้าทำอะหยังก็ต๋าม จิตใจ๋ขุ่นมัว จิตใจ๋เศร้าหมอง นั่นแหละคือบาปเกิดขึ้น เพราะฉะนั้นก็เลือกเอา ทำในสิ่งตี้เป๋นประโยชนะ ทำในสิ่งตี้เป๋นบุญเป๋นกุศล นำมาซึ่งความสุขใจ๋ นำมาซึ่งความสุขมาสู่ตั๋วเองและครอบครัว ตลอดจ๋นสังคมและประเทศชาติ เฮาก็จะอยู่กั๋นอย่างสันติสุข และตี้สำคัญนั้น ก๋านนำเอาศีล คือข้อวัตรปฏิบัติ หลักมวลมนุษยชาติ ก็คือหลักศีลห้าอันเป๋นเบื้องต้น น้อมนำไปประพฤติปฏิบัติ ถ้าทุกสถานตี้ ทุกบ้านทุกจอง ทุกท่านทุกคน มีศีลห้าเหมือนกั๋นหมด โลกนี้จะน่าอยู่ บ้านนี้เมืองนี้ก็จะมีความสุข แต่ปัจจุบันนี้ ศีลธรรม ตี้เฮาต้านตังหลายมักจะได้ยินว่า ศีลธรรมมันเสื่อม แต่ตี้จริงแล้ว หลักธรรมกำสอน หลักศีลหลักธรรมนั้นบ่ได้เสื่อมหาย แต่เฮาบ่ได้เอามาปฏิบัติต่างหาก เฮาปากั๋นละเลยเหินห่างจากศีลจากธรรม ยิ่งถ้าเป๋นยุคโลกาภิวัตน์นี้ซ้ำฮ้าย ซ้ำเป๋นยิ่งตี้จะต้องขวนขวาย ซ้ำเป๋นยุคตี้จะต้องเอาศีลเอาธรรมมาประพฤติปฏิบัติกั๋นหื้อนัก ถ้าบ่จาอั้น เฮาก็จะปล่อยจิตปล่อยใจ๋เฮาไปต๋ามกระแสสังคม บ่ได้มีหยังมาฉุดคิด ฮู้อะหยังน้อยก็บ่คิดบ่พิจารณาอย่างธรรมเปิ้นกล่าวนั้นน่ะ ฮู้อะหยังน้อยเข้าตางหูถูออกตางปาก สุดท้ายมาก็เดือดร้อน แต่ถ้าเฮามีศีลมีธรรม เฮาจะต้องคิด เฮาจะได้พิจารณาแยกแยะผิดชอบชั่วดีออกก่อน แล้วเถิงจะก้อยขยายความออกไป เพราะฉะนั้นก็ฝากไว้กับป้อออกแม่ออกศรัทธานาบุญตังหลายเน่อ ได้ประพฤติวัตรปฏิบัติธรรม น้อมนำเอาศีลเอาธรรมมาปฏิบัติ ศีลธรรมนั้นผู้ใดปฏิบัติผู้นั้นฮู้ได้ อย่างตี้บอก ฮู้ได้เฉพาะตน และก็เป๋นอากาลิโก บ่จ๋ำกัดกาลเวลา อยู่ตี้ไหนก็ปฏิบัติได้ตลอด อยู่ในรถก็ปฏิบัติได้ อยู่บ้านอยู่จอง อยู่สวน อยู่ไร่ อยู่นา ก็ปฏิบัติได้ทุกสถานตี้ บ่จ๋ำกัดกาลเวลา ถ้าเฮาปฏิบัติแล้วเฮามีความสุข นั่นแหละศีลธรรมเกิดขึ้น ขอฝากกับญาติโยมตังหลาย ได้น้อมนำไปกึ๊ดพิจารณา และโดยเฉพาะแหมอันนึ่งก็ลูกหลานเยาวชนคนดี นับวันก็นับจะเหินห่างจากศีลจากธรรม จากวัดจากวา ปัจจุบันนี้โลกมันไปในด้านวัตถุนักล้ำไป ลองผ่อลูกหลานต้านเต้าเฮา วัดก็บ่ค่อยเข้า พระเจ้าก็บ่ค่อยมาไหว้ แล้วก็มักจะถามว่าไปวัดแล้วได้อะหยัง คนบ่าเดี่ยวนี้ทำอะหยังก็จะต้องมีสิ่งตอบแทนเหียหมด ถามว่ามาวัดได้อะหยัง ตุ๊ลุงอาตมาภาพ ครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นก็บอกหื้อว่า เฮามาวัด วัดจิต วัดใจ๋ วัดพฤติกรรม วัดอะหยังต่างๆ นี่เฮามาวัด ว่าจิตใจ๋เฮาเป๋นจาใดพ่อง พฤติกรรมกิริยาวาจ๋าเฮาเป๋นจาใดพ่อง แล้วมาวัดนี่ กับเฮาไปสถานเริงรมย์ สถานอบายมุขต่างๆ อันเนี้ยตี้หันๆ อารมณ์ในด้านจิตใจ๋มันจะแตกต่างกั๋นคนละโลก ลูกหลานตังหลายลองสังเกตผ่อ ถ้าเธอตังหลายเข้าไปแอ่ว อย่างตี้สถานเริงรมย์ต่างๆ สถานอบายมุขต่างๆ เต้นแฮ้ง เต้นกาโลด ลิ่งลิงโลด หมู่นั้นนะ อารมณ์นั้นมันก็จะไปแหมอย่างนึ่ง อันนั้นเป๋นความสุขตางโลกีย์ แต่ถ้าเข้าวัด เตียวเข้าประตู๋วัดมา ได้ยินเสียงกระดิ่ง เสียงระฆัง กิ้งกิ้งก้องก้อง เสียงนก เสียงหู บรรยากาศมันเงียบสงบ อารมณ์เฮาก็จะไปแถมรูปแบบนึ่ง จิตใจ๋เฮาก็จะเยือกเย็นไปแถมแบบนึ่ง อันเนี้ยคือตี้หันๆ บ่ต้องได้ ยังบ่ได้ยะถาสัปปี แต่เฮาก็สัมผัสได้ละ แล้วแถมอย่างนึ่ง ลองเฮาไปห้างสรรพสินค้ากะ ก๋ำกระเช้าเหียอัน หรือบ่อั้นก็ยู้รถเข็นอันยู้ไป เก็บใส่ เก็บใส่ เก็บจ้ง เก็บจ้ง กะเดี่ยวมาเถิงตี้พนักงานคิดเงิน ตี้แคชเชียร์เปิ้นคิดเงิน ปอดโธ่ สะดุ้งยั่ว จกจ่าย แต่มาวัดนี่บ่ได้เสี้ยง จะฮอมก็ได้ บ่ฮอมก็ได้ ใผตึงบังคับเฮาโล มาไหว้มาสาบ่ได้ก็บ่เป๋นหยัง แต่ถ้าว่า เออ ใค่สละทรัพย์สิน เงินทองเล็กๆ น้อยๆ สละจกจ่ายหื้อเป๋นตานทำนุบำรุงวัดวาอารามก็ต๋ามใจ๋ แต่ว่าความสุขจิตใจ๋เฮา มันบอกบ่ถูก มันโลกทั้งโลกนี่มันม่วน เนี่ย เปิ้นฮ้องมาวัด บ่ใจ้มาวัดแล้วจะต้องได้กู้ได้กิมปิ๊กไป มาวัดแล้วจะต้องได้สิ่งของกลับไป อันนั้นมันเป๋นแสดงเถิงความโลภ ก็ฝากไว้กับทุกท่านเน่อ ลูกหลานเยาวชนคนดีตังหลาย จะไปว่าไปวัดได้ บ่ใจ้ว่าไปสถานตี้ต่างๆ จะต้องได้ อันนั้นเป๋นอากัปกิริยาของคนตี้แสดงออกเถิงกิเลส ความโลภ ความโกรธ ความหลง บางเตื้อไปสถานเริงรมย์ ไปสถานตี้อบายมุข ไปกิ๋นเหล้าเมายา เต้นแฮ้งเต้นก๋ากอดๆ หอมๆ กั๋น อย่างตี้เอามาลงในเฟซในไลน์น่ะ เอ้า อันนั้นมันบ่ใจ้ความสุขตี้เที่ยงแท้ เป๋นความสุขในโลกีย์ ความสุขตี้บ่จีรังยั่งยืน ก็ลองผ่อตี้ลูกหลานเดือดร้อนกั๋นไปเดี๋ยวนี้ แฟนละพ่อง ไปมีกู้ใหม่พ่อง อย่างดาราแต่งงานเตียงหักพ่อง อะหยังหมู่เนี้ย ตี้มันเกิดขึ้นในสังคมเฮาปัจจุบัน แต่งงานกำปะโถ โอ้โถงละโหโหฐาน เออ บ่ม่วนบ่นาน แยกตางกั๋นเลยอะ อันเนี้ยมันเป๋นความสุขชั่วคราว แต่ถ้าใค่มีความสุขตี้ยืนยาว หื้อใจ๊ธรรมะเน่อ เอาไปกึ๊ดพิจารณา เอาไปใจ๊ประพฤติปฏิบัติ ก็จะทำหื้อสังคมเฮาน่าอยู่ ครอบครัวเฮามีความสุข ก็ฝากไว้ในโอกาสวันพระวันศีลวันนี้ เป๋นศีลตี้สองของก๋านเข้าพรรษาแล้วเน่อ ก็จากนี้ไปก็เหลือเวลาแถม 11 ศีล ตึงหมดกั๋นมี 13 ศีล และในช่วงนี้ก็เป๋นช่วงตี้แต่ละตำบล แต่ละอำเภอ เปิ้นจะมีโครงก๋านต่างๆ ในก๋านเผยแผ่ธรรมะ บ่ว่าจะเป๋นโครงก๋านธรรมะสัญจร บ่ว่าจะเป๋นโครงก๋านพัฒนาคุณภาพชีวิตของยังตางอำเภอสารภี โครงก๋านรถด่วนขบวนพิเศษของกลุ่มหนุ่มสาว และแต่ละวัดแต่ละวาเปิ้นก็มีจื้อโครงก๋านต่างๆ แต่ละต๋ำบล ก็เจิญเน่อ ไปร่วมกิจกรรมรวมพลังชาวพุทธ วันนี้เวลาหมด หมดเวลาละ ก็ขอกับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ